기독교 한국침례회총회가 113차 총회장 후보자들을 대상으로 공개 토론회를 진행했습니다. 우리나라 청년 약 5%가 고립을 택한 이유를 직접 만나 파헤쳐봤습니다. 지역 복음화를 위해 성도와 목회자가 연합해 기도하는 연합부흥성회가 열렸습니다. 나라와 민족을 위해 기도하는 청년연합기도운동 2023 유스원 크라이가 오는 9월 서울을 시작으로 익산, 원주, 호주 시드니에서 개최됩니다. 구티비가 비영리 정부법인 국제구호기구와 업무 협약식을 진행했습니다. 시청자 여러분 안녕하십니까? 구티비 뉴스입니다. 기독교 한국침례회총회가 113차 총회장 후보자들을 대상으로 공개 토론회를 진행했습니다. 토론에 나선 두 후보는 서로 다른 방안을 제시하며 총회가 당면한 몇몇 문제를 해결하겠다는 의지를 보였는데요. 일부 문제에 대해선 강경한 입장을 드러내기도 했습니다. 장정훈 기자가 보도합니다. 기독교 한국침례회가 2명의 총회장 후보를 확정했습니다. 최종 입후보한 안산 상록수교회 이종성 목사와 대전 은포교회 이혼 목사입니다. 침례교는 정기총회를 약 3주 앞둔 29일 두 후보자를 대상으로 공개 토론회를 진행했습니다. 가장 먼저 양 후보는 교단의 교육기관인 침례신학대학교의 기존 총회장 추천 방식으로 진행되는 이사장 선출 방식을 개선하겠다고 한 목소리를 냈습니다. 이종성 후보자는 기존 이사장 선출 방법의 변화를 통해 공정한 선출을 하겠다고 말했습니다. 그동안의 총회장 중심의 비공개 라인 인사 시스템을 통해서 신뢰도를 잃어버리고 공감도를 잃어버렸습니다. 저는 공개적으로 온라인 추천 이사제를 선택해서 젊은 사람들과 함께하겠습니다. 선출 방식의 변화를 준 이종성 후보와 달리 기호 2번 이혼 목사는 추천 방식의 변화를 약속했습니다. 이혼 목사는 중립적인 추천위원회를 조직해 이사장 추천 과정의 투명성을 높이겠다고 말했습니다. 추천위원회와 같은 추천 시스템을 거쳐서 이사들을 추천받고 또 모든 사람들이 참 훌륭한 분이 세워졌다고 인정할 수 있는 그런 귀한 분들을 파송하도록 하겠습니다. 또 두 후보자는 퇴직 목회자를 위한 연금과 관련한 내용에도 이견을 보였습니다. 이종성 목사는 연금 신청자를 늘리겠다고 말하는 한편 이혼 목사는 연금을 운영하는 재단의 기금 고갈 문제를 지적하며 재단과 협력해 문제를 해결하겠다고 말했습니다. 이외에도 두 후보는 차별금지법 등 교계가 직면 중인 주요 과제에 대해서도 강경한 반대 입장을 보였습니다. 구티비 뉴스 장정훈입니다. 구티비는 61만 명에 달하는 고립 은둔 청년 문제를 집중 보도하고 있습니다. 이들이 방 안에 틀어박힌 이유는 여러 가지인데요. 하지만 개인적인 이유만으론 설명이 안 되는 사회적 배경이 있습니다. 김혜인 기자가 취재했습니다. 고등학생 때 우울증 진단을 받고 4년 동안 집에만 있었던 A씨 사례입니다. A씨가 방 밖으로 나서기 위한 노력을 하지 않은 게 아닙니다. 마트, 물류센터, 편의점 주유소 등에서 일했지만 한 달을 넘기지 못했습니다. 이를 그만두면 다시 은둔 생활을 반복하게 됐습니다. 처음에 마트 일할 때 혼나고 그런 기억이 너무 세게 박혀가지고 몸이 항상 경직되어 있고 긴장되어 있고 학교 공부를 하더라도 이걸 잘 해내야 될 것 같은 압박감이 막 들고 여러 번 운동을 했었는데 알바하면서 업무 수행 능력도 떨어지고 눈치나 센스나 이런 게 없어가지고 일도 잘 못하고 이러니까 나 이제 절대 못하겠다 이 상태로는. 또 다른 사례를 보겠습니다. 17살 때부터 5년 동안 방에서 나오지 않은 B씨는 학창시절부터 친구들과 잘 어울리지 못했습니다. 일단 친구가 한 명도 없었고요. 열등감 같은 거 같은데 학교 다니기가 힘들었어요. 좀 사회에 나와서 사람들 만나는 거는 너무 좀 힘들다 보니까 그냥 인터넷으로 친구들을 사귀려고 노력을 했어요. 그래서 사실 아직도 심해서 사실 대학교도 혼자 다니고 그러긴 하는데. 다음 사례도 비슷합니다. C씨는 가정환경 때문에 고등학교를 자퇴했습니다. 이후 사회가 요구하는 속도와 자꾸만 어긋나기 시작했습니다. 검정고시를 통해 빠르게 고등학교 과정을 마치다 보니 또래보다 이른 나이에 대학교에 입학했습니다. 다시 꿈을 찾아 수능을 공부했지만 그땐 너무 늦은 것 같은 불안감과 초조함에 모든 것을 포기하고 은둔을 택했습니다. 청년들의 이 같은 선택엔 코로나라는 특수 상황이 영향을 미쳤습니다.
한국보건사회연구원에 따르면 2019년 33만 4천 명이었던 고립은둔 청년이 2021년 약 53만 8천 명으로 늘었습니다. 코로나를 거치며 폭증한 것입니다. 코로나 시대가 끝나고 나서 취업이나 이런 것들이 더 어려워진 것들도 있거든요. 갑자기 관계, 그다음에 취업 이런 것들이 다 한꺼번에 몰려오니까 그런 압박감을 이기지 못하고 조금씩 포기해가는 청년들, 코로나가 고립운둔 청년을 더 늘리는 역할이나 계기가 됐구나라는 것들을 인지하고. 전문가들은 일본과 한국에만 고립운둔 청년이 많은 데엔 사회문화적 요인이 있다고 분석했습니다. 사회가 정한 시기에 맞는 역할을 이행하지 못했을 때 주변에서 오는 압박이 청년들을 숨게 만든다는 것입니다. 초경쟁 사회죠. 10대는 공부해야 되는 시기, 20대 때는 취업해야 되는 시기, 30대 때는 돈 벌어야 되는 시기. 정형화된 사회적 시계로부터 조금만 어긋나면 큰일 났다라는 느낌이 드는 거예요. 벗어났을 때 강력한 질책이 들어가는 것이 이들을 세상으로부터 숨게 만든다. 그들이 그 정형화된 그 틀 안에 살아야 된다라는 시각을 좀 없애주지 않고 숨을 쉬기가 어렵다. 우리 사회 60일만 은둔을 택한 청년들의 사례는 대체로 몇 가지 유형으로 압축됩니다. 우리 사회는 사회가 정한 취약, 취업 나이 등 여러 기준과 틀로 청년을 올가매고 있습니다. 이제 시대의 변화에 맞춰 그 틀을 청년의 자유로운 선택에 맡기는 인식과 제도의 대전환이 필요합니다. 굿TV 뉴스 김혜인입니다. 지역의 복음화를 위한 연합예배가 열렸습니다. 서울 노원구 기독교연합회가 마련한 연합부흥성회인데요. 연합회 소속 60개 교회의 성도들과 목회자들이 한자리에 모여 지역의 부흥을 위해 기도하고 찬양했습니다. 현장을 장현우 기자가 취재했습니다. 정복을 입은 노원경찰서 선교회 소속 성도들과 일반 성도들이 지휘에 맞춰 찬양합니다. 성도 1,200여 명이 참여한 가운데 진행된 2023년 노원구 기독교연합회 부흥성회 현장입니다. 노원 기독교연합회에 소속된 노원군의 60개 교회의 성도들과 목회자들이 교단을 넘어 노원 지역의 복음화를 위해 함께 기도하기 위해 매년 마련되는 연합부흥성회입니다. 이번 부흥성회는 다시 생명으로, 다시 사명으로, 다시 성령으로를 주제로 개최됐습니다. 부흥성회 첫째 날 순복음 노원교회 유재필 원로 목사가 설교했습니다. 유 목사는 개인의 역사는 성령 체험 이전과 이후로 나눠진다며 믿음과 성령은 필수 불가결한 관계라고 전했습니다. 그러면서 성령을 받는다는 것은 하나님의 자녀라는 보증이라고 설명했습니다. 그 이름을 믿기만 하면 그 순간에 하나님의 자녀가 되는 거예요. 그 순간에 하나님 아버지 기업의 상속자가 되는 거예요. 이어 성도 개개인이 믿음과 동시에 성령을 받아야 노원구의 부흥이 시작될 수 있다고 강조했습니다. 이날 성도들은 부흥성회를 통해 노원구 복음화에 대한 바람이 커졌다고 전했습니다. 노원구의 복음이 커졌으면 좋겠습니다. 우리 노원구 모든 기독교 교회가 더욱더 성장하고 부흥하기를 간절히 소망합니다. 부흥성회는 30일까지 순복음 노원교회에서 오전과 저녁 총 5번 진행되는 가운데 노원구 기독교연합회 소속 목회자 4명이 설교할 예정입니다. 노기현 황현호 회장은 이번 연합성회를 통해 노원구를 시작으로 부흥의 불길이 퍼지길 바란다고 전했습니다. 굿TV 뉴스 장현우입니다. 세상 속에서 그리스도인의 정체성을 회복하고 나라와 교회, 다음 세대를 세우는 청년들의 기도운동이 열립니다. 뉴스원크라이 조직위원회는 29일 기자간담회를 열고 특별히 올해는 서울과 지방 그리고 해외에서도 집회를 열어 청년 기도운동의 지경을 넓힌다는 계획을 전했습니다. 주최 측은 9월 18일 서울을 시작으로 10월 3일 익산, 10월 11일 원주, 그리고 11월 22일 호주 시드니에서 집회를 개최할 것이라며 이번 기도회가 시대를 능동적으로 돌파해가고 하나님의 나라와 민족에게 헌신할 수 있는 청년들이 길러지는 시작이 될 것이라고 기대를 전했습니다. 이형노 운영위원장은 기도가 절실한 때에 청년들이 연합하는 집회를 통해 기도회의 불씨를 이어나가는 데 의의가 있다고 설명했습니다. 또 많은 지역교회와 해외에 있는 교회들이 함께 참여하고 청년 기도운동이 폭넓게 확산하길 바라는 마음으로 이번 집회를 준비했다고 전했습니다. 굿TV와 비영리 정부법인 국제구호기구가 29일 업무협약식을 진행했습니다. 이날 협약식에 참석한 국제구호기구 이진우 총재는 굿TV와 귀한 동역이 맺어질 수 있어 감사하다며 사회적 약자를 위해 함께 협력해 나가는 계기가 되길 기대한다고 밝혔습니다. 하나님께서는 우리 국제구호기구에게나
구티비에게나 하나님께서 즐거워하시는 일을 찾으시려고 끊임없는 일들을 계획하고 계셨을 거예요. 같이 한번 잘 만들어서 꽃을 피워봐라. 거기에 내가 즐거워하는 일을 찾아보마 하는 계획이 있으셨던 게 아닌가 하는. 국제구호기구는 지난 2000년도에 아프리카 에이즈 퇴치를 목적으로 창립돼 현재까지 아프리카와 아시아 8개국 의료 지원 및 국내 저소득층 가정과 청소년들의 자립, 교육 지원 등을 진행해 오고 있습니다. 구티비 김명전 대표이사는 국제구호기구의 선교 사명이 약자들을 지켜내는 예수님의 공생의 사역이 되길 기대한다고 말했습니다. 여의도 순복음교회가 외국인들의 국내 정착을 돕기 위해 설립한 재단법인 글로벌 엘림재단이 국내 거주 유학생 18명에게 장학금을 전달했습니다. 우즈베키스탄, 스리랑카, 인도네시아, 필리핀, 우크라이나 등에서 온 유학생들은 자국 대사관의 추천을 받아 선정됐습니다. 25일 이영훈 글로벌 엘림재단 이사장은 수여식에서 한국에는 250만 명의 다문화 가족과 외국인들이 있는데 이분들은 우리의 동반자라며 유학생들이 공부하고 생활하는 데 경제적인 어려움을 겪지 않도록 하려는 뜻이라고 장학금 수여 배경을 밝혔습니다. 찬양을 통해 선교와 복음을 전하는 시기찬 찬양밴드가 전주 신상교회에서 찬양 워크숍을 열었습니다. CCM 기타 치며 찬양해요를 줄인 시기찬은 찬양의 은사를 가진 사람들이 전국에서 모여 지역의 미자립 교회를 돕고 다양한 봉사 지원 활동을 펼치고 있습니다. 이번 워크숍에는 회원들의 다양한 찬양과 공연에 대한 다양한 노하우를 공유하는 시간을 가졌습니다. 전도를 위한 행사에 저희가 함께하면서 노방 찬양하면서 또 서로 힘이 되었던 일들, 또 예배자가 없는 작은 곳에 가서 찬양했던 일들, 오히려 큰 무대보다 그렇게 정말 저희가 필요한 곳에 보내주실 때 더 의미가 있는 것 같습니다. 전주 신상교회 박용호 담임 목사는 지역의 어렵고 힘든 이들을 돕고 복음을 전하며 회원들도 스스로 많은 은혜를 받고 있다면서 많은 분들과 찬양의 감동을 함께하길 바란다고 소감을 전했습니다. 오늘의 이슈 포커스입니다. 김정은 북한 국무위원장이 한국과 미국, 일본의 정상을 향해 막말을 퍼부었습니다. 29일 조선중앙통신에 따르면 김 위원장은 북한 해군절을 앞두고 27일 해군 사령부를 방문해 얼마 전 미국과 일본, 대한민국의 깡패 우두머리들이 모여 앉아 3자 사이에 각종 합동 군사연습을 정기화한다는 것을 공표하고 그 실행에 착수하였다고 말했습니다. 김 위원장이 남측을 대한민국이라고 지칭한 것은 이번이 처음입니다. 김 위원장의 이번 발언은 한미일 정상이 미국 캠프 데이비드에서 정상회의를 갖고 연합훈련을 정례화하기로 합의한 것에 대해 경계심을 드러낸 것으로 보입니다. 육사와 국방부에 설치된 독립운동가 고 홍범도 장군의 흉상을 놓고 논란이 가열되고 있습니다. 국방부는 육사에 소련 공산당 가입 이력이 있는 홍범도 장군의 흉상이 설치돼 있는 것은 적절하지 않다는 입장으로 홍범도 장군의 독립운동 업적과 소련 공산당 활동 사실은 달리 평가하는 게 적절하다고 전했습니다. 군은 지난해부터 육사에 설치된 독립운동가 5명의 흉상을 철거하는 방안을 검토해왔는데 홍범도 장군의 흉상만 이전될 가능성이 높다는 전망이 나옵니다. 독립운동 단체들은 독립운동가 흉상 철거가 반역사적, 반민족적 범죄 행위라며 거세게 반발하고 있습니다. 스쿨존에서 교통사고를 낸 운전자를 가중처벌하는 이른바 민식이법을 청소년들이 악용하는 모습이 포착돼 논란입니다. 28일 한 온라인 커뮤니티에 올라온 사진에는 충남 서산의 스쿨존에 드러누워 휴대전화를 만지는 등 이른바 민식이법 놀이를 하고 있는 청소년들이 포착됐습니다. 교육당국의 조사 결과 사진 속 청소년들은 지역의 중학교 1학년 학생으로 확인됐습니다. 경찰 관계자는 스쿨존 내 민식이법 놀이와 관련해 도로교통법상에서도 이를 제재할 뚜렷한 규정이 없다고 밝혔습니다. 9월부터 심야 시간대에는 어린이 보호구역인 스쿨존도 제한속도가 시속 40에서 50km로 상향 조정됩니다. 29일 경찰청은 오는 1일부터 주택가가 아닌 간선도로상에 있는 스쿨존의 경우 시간제 속도 제한을 시행한다고 밝혔습니다.
하루 종일 시속 30km였던 스쿨존의 속도 제한을 통행량이 적은 심야 시간대에는 40에서 50km로 조정해 탄력적으로 운영하겠다는 겁니다. 심야 시간대는 오후 9시부터 다음날 오전 7시까지로 설정됐습니다. 구TV 뉴스 장세인입니다. 구TV 월드와이드입니다. 생산에서 운송까지 전 공정에서 발생하는 탄소 배출량을 합산해 전기차 보조금 지급 여부를 판단하는 이른바 프랑스판 IRA 예고에 한국 전기차 업계에 비상이 걸렸습니다. 이 법이 초안대로 시행된다면 EU로 수출되는 한국 전기차의 경우 보조금 지급 대상에서 제외될 가능성이 높습니다. 프랑스를 시작으로 다른 유럽 국가에서도 이와 비슷한 조처를 시행할 가능성이 큰 가운데 한국무역협회와 유럽한국기업연합회는 지난 25일자로 프랑스 정부에 의견서를 제출해 해당 시행규칙이 차별적 대우를 금지한 한국과 EU의 자유무역협정을 잠재적으로 위반할 가능성이 있다고 우려를 표명했습니다. 최근 기후변화에 대한 정부의 조치를 촉구하는 소송이 잇따르는 가운데 유엔이 기후위기 등 환경 악화가 아이들에 대한 구조적 폭력이라고 규정했습니다. 로이터 통신에 따르면 현지 시간으로 28일 유엔 아동권리위원회는 아동권리 보호를 위한 주요 협약에 해당 내용에 더해 아이들이 사법 절차를 시작할 수 있도록 국가가 나서 장벽을 제거하는 등 사법 접근성을 제공해야 한다고 규정했습니다. 유엔은 지난 2년간 환경에 대한 아이들의 권리를 보호하기 위해 가이드라인을 마련해왔고 100여 개국 어린이의 의견을 수렴했습니다. 미국과 중국이 수출 통제 시행과 관련한 정보 교환을 위해 차관 복급 플랫폼을 구축하기로 합의하고 29일 베이징에서 첫 회의를 진행했습니다. 미국 상무부는 중국을 방문 중인 지나 러먼도 미국 상무부 장관이 28일 베이징에서 왕원타오 중국 상무부 부장과 만나 실무그룹 구축과 수출 통제 시행 정보 교환 등에 대해 합의했다고 밝혔습니다. 통상과 투자 문제를 논의하기 위한 차관급 실무그룹은 미중 정부 관계자와 민간부문 대표도 참석하며 내년 미국에서 첫 회의를 개최한 후 1년에 2차례씩 만남을 가질 예정입니다. 건망증과 우울증을 앓던 60대 호주 여성의 뇌 속에서 8cm짜리 벌레가 발견됐습니다. 영국 일간 가디언에 따르면 호주 뉴사우스웨일스 출신의 이 여성은 복통과 설사, 발열 등을 호소하며 병원에 입원했고 건망증과 우울증 증세도 보이기 시작했습니다. 의사는 여성의 뇌에서 살아있는 8cm의 기생충을 발견했는데 호주 연방과학산업연구기구에 따르면 이 벌레는 비단뱀에 기생하는 회충으로 인체 내에서 발견된 것은 최초입니다. 여성은 비단뱀이 주로 서식하는 호수 인근의 풀을 요리에 썼던 것으로 확인돼 전문가들은 비단뱀의 배설물을 통해 감염된 것으로 보고 있습니다. 구TV 뉴스 장세인입니다. 내일도 전국이 흐린 가운데 남부지방을 중심으로는 많은 비가 내리겠습니다. 수도권과 강원 영서 지역은 새벽이면 비가 잦아들겠지만 그 밖의 전국은 모레까지 비가 이어지겠는데요. 영남과 호남, 제주 산지에는 150에서 200mm 이상의 큰 비가 내릴 것으로 보입니다. 호우로 인한 피해 없도록 잘 대비해 주시기 바랍니다. 이어서 전국 날씨입니다. 내일 한낮 최고 기온은 서울 26도, 강릉 27도가 예상됩니다. 남부지방의 경우 대구 28도, 광주 26도, 부산은 30도를 보이겠습니다. 날씨였습니다. 정부가 잇따른 흉악범죄에 대응하기 위해 현장 근무에 투입되는 전국 모든 경찰관들에게 저위험 권총을 지급하기로 했습니다. 범죄 대응력을 4배 이상 끌어올려 현장에서 대처가 가능하도록 한 건데요. 막대한 예산 투입에 얼마나 효과가 있을진 예측하기 어렵지만 국민이 안심하고 다닐 수 있는 환경이 조성될 수 있도록 각계의 노력이 모아지길 바랍니다. 이상으로 뉴스를 마칩니다. 함께해 주신 여러분 고맙습니다.